ทีหนึ่งไหม ครับผม เจ้าค่ะ ค่ะ สำนี้ก็สิถามบ่ได้บ่ เออ เจ้าค่ะ ถามบ่ได้บ่ โอกาสบ่หลาย ก็บ่ได้มาจังซี่ บ่มา แล้วก็อยากให้กันถาม มีเวลาลงมา เฮาจะกลับ ก็จะกลับ นั่นแหละ ขอบารมี ขอบุญขอคุณนำเพิ่น ฟังไปเรื่อย ๆ เจ้าค่ะ มันก็เข้าใจอีหยังหลายอย่างอยู่บ่แม่นบ่ ครับ คือจั่งเฮาทำบุญทำทานนั่นนี่ ไปขอนั่นขอนี่จั่งซี้ พากันเลิกขอแน่แล้วบ่ เลิกแล้วเจ้าค่ะ แทนที่มันสิได้บุญ กลับได้เกิดความกังวลเนาะ เห็นตั้งแต่ในสื่อในอันนี้เหรอเจ้าค่ะ ก็เลยอยากมากราบเห็นตนเห็นตัวหลวงพ่อเลยเจ้าค่ะ เออ นั่นล่ะ เฮ็ดนำมาโลด มันก็ใช้ชีวิตง่ายขึ้น ทำบุญก็ทำถูกทางกว่ากัน เจ้าค่ะ ดีกว่าเฮาแล่นไปหาบวงสรวงอันนั้นอันนี้ สารพัด ขอนำผีนำนาคนำไปทั่วทีปเนาะ บ่เห็นว่ามันสิได้ มีแต่เขาตั๋วเอาเงินพวกเจ้าซ้ำ บูชาเอาอันนั้นเอาอันนี้เด้อ จั่งซั้นจั่งซี้ ให้เฮ็ดแบบนั้นให้เฮ็ดแบบนี้ ถ้าบ่เฮ็ดก็กังวล แล้วเอาง่ายๆ คือหลวงพ่อบอกโลด ถ้าฟังซุมื้อสิเข้าใจดอก เจ้าค่ะ มันฟังมั่งบ่ฟังมั่งมันก็เข้าใจดอกนา กดติดตามไป แต่ฟังตัวมันเต็มๆ นำแน่เลย บางคนฟังแต่อันที่เขาตัดไปสั้นๆ เนาะ เออ เลยอยากฟังคลิปเต็มๆ ก็กดเข้าไปติดตามเขาเฮ็ดเพจอันนั้นอันนี้ บ่ฟังบ่ฮู้จักหยังเด้ อันที่เว้าไปนี่เนาะ ครับผม ถ้าผู้ฟังสิฮู้จักอยู่เด้ เออ พวกเจ้าทำทานนั่นนี่ พวกเจ้ามันเอิ้นว่าทำทานเพิ่มทุกข์ ทำบุญเพิ่มบาปจั่งซี้ บัดนี้มันถืกเจ้าของที่เคยเฮ็ดมาก่อนเบิดนั่นแหละเนาะ เออ สาธุเด้อโลด อยากถืกแต่ลอตเตอรี่รางวัลที่ 1 เลยบ่เป็นบุญ เลยเป็นแต่ เจ้าค่ะ จั่งซั้นแหละ บัดเขาเฮ่อ เขาพาเฮ่อว่าอันนั้นอันนี้อยู่หั่นอยู่นี่ รุ่นนั้นรุ่นนี้แล่นไปเอาอยากได้คือเขา เขาตั๋ว พวกรุ่นอันรวยบ่เลิกบ่ รวยพันล้านเหนือดวง รุ่นนั้นรุ่นนี้ เขาตั๋วเด้อ เซา บ่ต้องไปเฮ็ดตามเขาดอก เอาไปไว้นี่ ตั้งแต่เฮาเกิดมานี่ก็อันของเก่า ทดแต่พ่อแม่อันที่ไว้ให้ก็หลายคักแล้ว ยังสิไปเอาอันใหม่เข้ามาอีกอยู่ เฮ็ดบ่ทันแล้ว เฮ็ดบ่ทันเบิดติเจ้าค่ะ บ่ทันได้เบิดเด้อ ยังเอามาตื่มกันอีกอยู่ หกเฮือน มันบ่ขลัง มันบ่ศักดิ์สิทธิ์อีหยังดอก สู้เฮาเฮ็ดเอาของเฮาบ่ได้ดอก เฮ็ดบุญก็เลย นั่นแหละ ฟังก็จั่งเข้าใจ จั่งเข้าใจว่าบุญเพิ่นเฮ็ดจั่งซี้เนาะ ทานบ่ได้หวังผลนำมันดอก บัดนี้ สิอุทิศบุญหาผู้นั้นผู้นี้ เจ้าของเอาไปแลกแล้ว มันบ่ไปเด้ แม่นบ่ล่ะ มัน พวกเจ้าเอาสิ่งหนึ่งไปแลกสิ่งหนึ่ง เอาของน้อยไปแลกของหลาย เพิ่นเด้อล่ะว่าแม่น ไปใส่ซองจัก 100 พู้น ขอถืกลอตเตอรี่เท่าใดบัก 10 ล้าน 100 ล้าน แล้วนี่ก็อีกอันหนึ่ง บวงสรวงนั่นบวงสรวงนี่ ถือนั่นถือนี่ แล้วคนใช้ชีวิตเลยบ่ถืก สิเฮ็ดนั่นเฮ็ดนี่เด้อ ข้าเกรงใจเท่าพวกกระจ้ำกระเจิมไปนำแน่อีก ผิดบ้านผิดเมืองโลดเนาะ ปานว่าเพิ่นหูทิพย์ตาทิพย์ ปานว่าเพิ่น อู้ หลายอย่าง ถ้าว่าสิเฮ็ดบุญบวชแจกข้าวหาปู่ย่าตายายพ่อแม่ พุ้นเริ่มละ ถึงยากนำหางัวหาควายหาหมูหาหยังมาฆ่าเนาะ แม่นบ่ล่ะ เฮ็ดแนวนั้นอีหลีแหล้ว พวกชาวบ้านนั่น เออ เลิกยากอีหลีเจ้าค่ะ เปิงบ้าน เดี๋ยวนี้ก็กินเหล้าเมายากัน เจ้าค่ะ เลิกยากอีหลี เออ ถ้าบ่เฮ็ดก็ย้านเขาว่า เนาะ แต่ว่าบ่เฮ็ดนำบ้านนำเมือง บ่เฮ็ดนำบ้านนำเมือง คาล่ำ อู้ สารพัด แทนที่สิได้บุญ บ่ได้เด้อ พวกมีเหล้า เริ่มต้นแต่เหล้านี่ เหล้านี่ทำลายเบิดทุกอย่างแล้ว เหล้าในงาน มาเอามากิน มาฆ่าหมู ฆ่าเป็ด ฆ่าไก่ หอยแครง แมลงภู่ ปลานิล ปลาดุก หรือบางทีก็มีงัว มีควายก็มาฆ่าอีกจังซี้ แต่มาเฮ็ดง่ายๆ คือหลวงพ่อบอก เคยทำบุญหาพ่อหาแม่ ทำง่ายๆ โลด บ่ต้องให้สัตว์ตาย ถ้ายังมีเลี้ยงอยู่ เฮาก็ไปซื้อเอาที่เฮาบ่ได้สั่ง บ่ได้หา บ่ได้ฆ่าตั๊ว แม่นบ่ล่ะ ตลาดเต็มอยู่เด้ล่ะ ย้านแต่บ่มีเงินซื้อเนาะ ครับ เจ้าค่ะ สิไปเอิ้นคนมาฆ่า จัดหามันมาเฮ็ดหยัง แต่ว่าเหล้านี่ตัดเบิดเด้ เหล้านี่ตัดสติเบิด เฮ็ด บ่หัดแต่ไปเอิ้นคนมาคบมางานอีหยังนำเด้อ ในลูกพ่อแม่เฮาเดียวกันก็สิว่าเฮ็ด ร่วมกันเฮ็ดข้าวหม้อแกงหม้อถวายพระ ขอบุญทานผู้ข้าเฮ็ดนี่ ถึงก็อีพ่ออีแม่เด้อ สาธุเด้อ พอแล้ว บ่ต้องไปขออีหยังอีก บ่ให้ขออีกเด้ แต่ว่าคักใจ บ่มั่นใจ มา 15 ค่ำเดือน 7 นี่เด้อ ฟังอยู่บ่ล่ะ ฟังอยู่ อัน 15 ค่ำเดือน 7 วันอุลลัมภนสูตรที่หลวงพ่อพาเฮ็ดทุกปี มันปีละเทื่อเดียวหนึ่งเด้ 15 ค่ำเดือน 7 มันถืกเดือนมิถุนานี่แหละ มิถุนา เฮ็ดน้อยได้หลายพวกนี้ เพราะว่าบ่ได้มีอิหยังตาย บ่มีเหล้า บ่มียา บ่มีมหรสพพวกมันอิหยัง พวกเจ้ามีแค่อาหารเล็กๆ น้อยๆ คือของใส่บาตรจังซี้ มาทำโลดล่ะ เพิ่นก็สิพาว่าพาอุทิศ เพิ่นก็สวดมนต์ อันบทใดที่มันเป็นทางปัญญา เพิ่นก็สวดอุทิศตัวนั้นส่งให้พ่อให้แม่ผู้เขามาร่วมนำตั๊ว พวกเจ้าพากันเฮ็ดนั่น โอ้ย มีแต่เมา แม่นบ่ล่ะ เลิกยากก็ว่าเด้ ก็สิไปหัวซ้ายเขาหยังก็ฮู้จักอยู่แล้วว่าหม่องใดมีพระดีๆ เพิ่นอยู่ คือจั่งอันทางพุ้นนั่นพระองค์ใดแน่ ทางอุดรจั่งซี้แหม คือหลวงพ่ออินถวาย หลวงพ่ออินถวายเจ้าค่ะ ก็หาหลวงพ่ออินถวาย เฮาก็บ่ได้ไปบอกเพิ่นดอก มันก็ทำบุญแต่เฮานี่แหละ เดี๋ยวเฮาใส่บาตรเพิ่น สาธุนี่ ขอผลทานบุญกุศลกรรมดีนี่ ที่ข้าพเจ้ากระทำมาแล้ว ตั้งแต่อดีตตอนต้นจนถึงปัจจุบัน ณ ขณะนี้ จงถึงแด่มารดาบิดาข้าพเจ้า ออกซื่อ บิดาข้าพเจ้าออกซื่อ ปู่ย่าตายายข้าพเจ้าออกซื่อ ออกซื่อ ตรงไปเลยตั๊ว จั่งซี้ก็ได้ พวกเจ้าสิไปถางเงินเท่าใดแสนเท่าใดล้านเด้อ สิว่าสิเฮ็ดหาพ่อหาแม่ได้ ตั้งแต่มันบ่ได้หาเด้อ หาม่วนเจ้าของหั่น แต่ทำบุญเพิ่มบาป พวกลงทุนซื้อนรกดอก เฮ็ดแต่เฮาก็ได้ตั๊ว สิไปหาเอิ้นผู้นั้นผู้นี้เขาฮู้จักนำหยังเนาะ เนี่ย มันจั่ง ปฏิไปว่าแล้ว เอาแล้วบัดนี้รุ่นเก่าๆ นี่ ไม่ บ่แม่นเด้ ผิดบ้านผิดเมืองเขาหลายเด้ บ่ถืก บ่คือว่าเด้ เนาะ เฮ้ย มันเว้าไปแนวนั้นแหละ ต้องไปปรึกษาเพิ่น บัดนี้ เพิ่นก็ว่าเอานั่น เอานี่ จั่งซั่นจั่งซี้เด้อ ว่าแล้ว เอามาจักขวดน้อยดู เขาว่า มันก็ขวดน้อยแล้ว มันลามไปบักใหญ่แล้ว พากันเฮ็ดง่ายๆ ซะ บ่หาแต่จัดเป็นประเพณีว่า ทำบุญแจกข้าวจั่งซี้ บางคน คนบ้านเฮาตะกี้มันเป็นแบบนั้น ต้องมาเบิดบ้าน ต้องให้ไทบ้านฮู้นำเบิดบ้าน มันจั่งแล้ว เขาว่าเด้ มันบ่แล้วเด้นะ มันหนักกว่าเก่า แล้วอยู่แล้ว พวกเจ้าเข้าใจผิด ที่ว่า โอ้ มันได้บุญ เอาส่วงละกูมื้อนี้ ทำบุญหาพ่อหาแม่แล้ว มันบ่ได้แม่นทำบุญติ พวกเอาปลานิลมาเท่าใด พวกเอาปลาดุกมาเท่าใด กินเหล้าอีกเท่าใด ตั้งแต่อันค่าเหล้า ค่ายา ค่าหนัง ค่าหมอลำอิหยัง หลายกว่าใส่ซองพระอีก เนาะ ครับ พระผู้ละ 100 หมอลำ 150,000 หมอลำเป็นแสน ใส่พระผู้ละ 100 หมอลำ 150,000 เหล้ายาเข้าไปอีก 80,000 สารพัด เนี่ย แทนที่สิได้บุญกลับบ่ได้บุญซ้ำ เอา เฮาฟังหลวงพ่อสมควรพอเข้าใจ เออ ไป เออ หลวงพ่อก็เทศน์ด่าพวกคนจุดแบบนี้ซุมื้อนั่นล่ะ เจ้าค่ะ ทำบุญเพิ่มบาป มีโอกาสจะมากราบหลวงพ่อ เออ ไป มากราบหลวงพ่ออีก บุญเดือนเจ็ด เออ เขาประกาศอันนั้น เขาเฮ็ดอันนั้นอยู่ดอก จั่งเบิ่งไปเรื่อย 10 มิถุนาค่ะ เออ มื้อนี้บ่ค่อยมีงานอีหยังดอก ใช่ค่ะ อยู่นี่บ่ค่อยเฮ็ดผ้าป่า ก็มีวันที่ 1 ของทุกปี มกราคม ผ้าป่า แล้วก็วัน 15 ค่ำเดือน 7 นี่มี แล้วก็ออกพรรษา ตักบาตรเทโว มีเท่านี้หนึ่งเด้ อยู่นี่บ่ค่อยมีเฮ็ดนั่นเฮ็ดนี่เด้ เออ กฐินก็บ่เอาอีก ผู้ใดอยากถวายนั่นนี่ก็มาโลด พระอยู่นี่มันเกินกฐินพุ้นเด้ พระ 100 กว่าพุ้น พระบ้านพวกเจ้ามีบ่ มีสามรูป สองรูป สามสี่รูป เออ สี่รูป ของป้องแป้งๆ พากันซื้อแต่เลข ครับ นี่ก็บอกเลขบ่แม่นว่าติ เออ แต่ละมื้อแต่ละเว็นท่านพากันเฮ็ดหยัง พากันสวดมนต์ไหว้พระภาวนาบ่บุ บ่รู้ล่ะผม สิเฮ็ดมีแหมมหยัง อีก